หน่วยเฉพาะกิจกรมทหารพรานที่ 21 เพิ่นได้มีการตรวจยึดบุหรี่เถื่อนลักลอบนำเข้าประเทศ 36,000 ซอง มูลค่ารวมกว่า 2.16 ล้านบาท ในพื้นที่ของอำเภอบ้านแพง จังหวัดนครพนมครับ สืบเนื่องจากเจ้าหน้าที่ที่ได้รับแจ้งว่าสิมีการลักลอบขนย้ายสิ่งผิดกฎหมายจากประเทศเพื่อนบ้าน เข้ามาในพื้นที่ของอำเภอบ้านแพง จังหวัดนครพนม ร้อยเอกวันชาติ เหมือนปืน ผู้บังคับกองร้อยเฉพาะกิจทหารพรานที่ 2101 จัดกำลังครับ ชุดปฏิบัติการเคลื่อนที่เร็ว ซุ่มตรวจ พบรถยนต์กระบะต้องสงสัยจำนวน 2 คัน ขับมาจอดบริเวณริมฝั่งแม่น้ำโขง พร้อมกลุ่มบุคคลกำลังลำเลียงสิ่งของจากริมฝั่งแม่น้ำโขง ขึ้นมายังรถยนต์ดังกล่าว เจ้าหน้าที่ครับจึงได้มีการแสดงตนเข้าตรวจสอบ แต่กลุ่มบุคคลก็ได้อาศัยความมืด และก็รวมไปถึงสภาพที่ฝนตก ความชำนาญในพื้นที่ หลบหนีไปได้ จากการตรวจสอบภายในรถครับ ก็พบว่าเป็นบุหรี่ต่างประเทศที่บ่ผ่านพิธีการทางศุลกากร และก็ผิดพระราชบัญญัติสัมพสามิตจำนวน 36 กระสอบ ภายในนะครับบรรจุไปถึง 72 ลัง จำนวน 3,600 คอนตอน หรือว่าประมาณ 36,000 ซอง คิดเป็นมูลค่าความเสียหายอยู่ที่ 2,160,000 บาท ภายหลังการตรวจยึดนะครับ เจ้าหน้าที่ก็ได้มีการดำเนินการขนย้ายของกลาง มายังกองบังคับการกองร้อยเฉพาะกิจทหารพรานที่ 2101 พร้อมประสานหน่วยงานที่เกี่ยวข้อง ร่วมตรวจสอบบันทึกภาพ และก็จัดแถลงข่าว ก่อนนำของกลางส่งพนักงานสอบสวน สถานีตำรวจภูธรบ้านแพง เพื่อดำเนินคดีตามกฎหมายต่อไปครับ